আমার বাচ্চারে যেলা হত্যা করছে, তার অলা আমি বিচার চাই, আমি তার ফাঁসি চাই, আমি তারে পুড়িতে দিতাম না। আমার বাচ্চারে যেলা হত্যা করছে, তার অলা আমি বিচার চাই, আমি তার ফাঁসি চাই, আমি তারে পুড়িতে দিতাম না, আমি তার ফাঁসি চাই। আমার বাচ্চারে কোন বুকে মারছে, আমি বিচার চাই। 11টার সময় আমার বাচ্চা আইছে ঘরো, আইয়া আমারে কইছে, বুধবার 11টার সকাল। আইয়া কইছে, "আম্মা, আমারে 10 টেকা দেও।" আমি দিছি না, বাদর বার টেকা লইলিছে তাই রাতে তাই। লইয়া গিয়া আমার বাচ্চা 5 টেকার মজা খাইছে, আর 5 টেকা ফিরাইয়া আনছে, আইন্না চানাচুর। আমারে কইছে, "আম্মা, একটা ফাড়িয়া দেউক্কা, দেও।" আমি ফাড়িয়া দিছি আমার বাচ্চারে, দেও আমার ছোট ছেলেরে অন্য চানাচুর অতটা দিছে আরো। দিয়াও যেন আমার মেয়ে বারইয়া গেছে। এর মাঝে আমি তরকারি বানিত লাগছি, আমার মেয়ের খুঁজ পাই না। আমি কই, আমার মেয়ে গেল কুয়াই? এতুর মাঝে দাদি আইছইন, দাদি আইয়া কইছইন, "ওগো ফাইমা কুয়াই?" বুলে, "ফাইমারে গো আমিও কইয়ার কুয়াই।" ও আমরা উলি পড়ছে, আমার মেয়েরে তুকানি তাল্লাশ করছি, অঙ্কু তো মেয়ে নাই, অঙ্কু আমার জামাইরে মানে একজন প্রতিবন্ধী। সিধা বিধা, আমার যেলা অকল আমার লইয়া খাইলিরা। যে ইটা করছে, ই হারামিও করছে আমার লগে। আমি তো জানি না, আমার দুশমন আমার লগে হারামিও করছে। আমার বাচ্চারে যেলা হত্যা করছে, তার অলা আমি বিচার চাই, আমি তার ফাঁসি চাই, আমি তারে পুড়িতে দিতাম না, আমি তার ফাঁসি চাই। আমার বাচ্চারে কোন বুকে মারছে, আমি বিচার চাই, আমি তার বিচার চাই, আমি ফাঁসি চাই। কারণ আমার জাল বারইছইন, পেশাব করতা করি, পেশাবো গেছইন, অঙ্কু গিয়া দেখছইন বুলন বাচ্চার পাও দেখা যায়। ও জালে আমার উলি পাইছইন, বাচ্চা পাইছি, বাচ্চা পাইছি, ও সন্তান করছইন, ও সব বারইছইন, বারইয়া গিয়া ও বাচ্চা পাইছইন। 4 নম্বর মেয়ে। আমি অঙ্কু বিচার চাই, সঠিক বিচার চাই, আমি তার ফাঁসি চাই। আমার সামনে আমার একজন সরকারও বইন আমরা যে হত্যা করছে, আমরা চোখ দি দেখছি না। কারণ প্রশাসন আমরা একটা অনুরোধ, আমরা বইন চাই, আমরা উচিত বিচার চাই, আমরা জানো নিরাপত্তা নাই। তে আমরা এই বসবাস করি, আর কি করব? আমরা গ্রামে থাকি, আমরা জানো যে নিরাপত্তা নাই, তে আমরা কেমনে বাঁচবো? আমার বইন নাই, আমার বইনে যে হত্যা করছে, যে খুন করছে, আমার বিচার চাই, সঠিক বিচার চাই। কোনো কিছু চাই না, আমরা বিচার চাই। আমি আইয়া কইছি গি, "ও ফাইমা কই?" ও বেটি আলমারি বারইছে, মুইও বারইছি, বারইয়া ই বাজু তুকাইয়া নাই, একবারে বাজারঘাটর আগ পর্যন্ত তুকাইছি, নাই, নাই, নাই। এবলা গরিব বেটা কামো গেছে গি, আছরর আগ কানো আমরা তুকাইছি, কই দেখি পাইলাই নি। বাদে না পাইয়া বাপে ফোন দিছি, চকি দিকে কামো আছিল বা পাইছে, আইয়া অনো পড়ি গেছে, রাস্তাত পড়ি গেছে। পড়া বাদে হকলে তুলি আনছইন, ও নাই, নাই, নাই। এবলা আইজকু ও অনো পাওয়া গেছে তোয়া। আমরা কিতা চাই, তার গুস কামড়াইয়া খাইতাম চাই, তার ফাঁসি অইতো, তারে আমরার সামনে তোরা জম্বার করতায় ওলা ফাড়াইয়া, ওখান চাই আমরা। আমার ফিরিস্তা নাতিনরে নিয়া করছে কিতা, তোমরা ধর্মে কইতে তোমরা আমরার 16 আনা বিচার করিয়া দিবায়, আর নাইলে আমরা বুঝতাম না।